ความตั้งมั่น มีความมั่นคงในธรรม มั่นคงในพระรัตนตรัย สังเกตเบิ่งว่าไปแต่ละบ้านนี่ก็เต็มหมดคือเก่า เต็มศาลา เต็มสถานที่ และนี่คือ เว้าง่ายๆ ว่าความศรัทธา คันเข้าถึงธรรม เข้าถึงคำสอนของพระพุทธเจ้าแล้ว มันบ่มีหยังที่สิเป็นเครื่องขวางกั้น เพราะว่าศาสนาพุทธ คำสอนของพระพุทธเจ้านี่ เกิดขึ้นมาท่ามกลางความจริง พุทธเจ้าเพิ่นตรัสรู้ความเป็นจริงของชีวิต ศาสนาก็อยู่กับความเป็นจริง เพิ่นสอนเรื่องหยัง เรื่องคนผู้ใดเฮ็ดดี ย่อมได้รับผลดี ผู้ใดเฮ็ดกรรมชั่วก็สิได้รับผลชั่ว กัมมุนา วัตตติ โลโก คันเฮาเชื่อลงไปจั่งซี้แล้ว มันก็สิเกิดความบ่ง่อนแง่นคลอนแคลนในการเฮ็ดบุญ ในการสร้างคุณงามความดี ผู้ใดเฮ็ดผลดี ผู้นั้นก็ได้รับ เฮ็ดกรรมดีก็ได้รับผลดี ผู้ใดเฮ็ดกรรมชั่วก็ได้รับผลชั่ว คือความทุกข์ คือกันกับการให้ทาน การรักษาศีล